เจริญสุขี ป้อแม่ปี้น้อง ตั๋วโค้งเขตห้องมนุษย์โลกา รายก๋านวันนี้มีวาสนาได้ปิ๊กคืนมาออกอากาศก้อง อู้หื้อคนฟังเสียงดังว่องว่อง ล่องตวยคลื่นในต๊องฟ้า เข้าสู่เครื่องฮับปุ๊บปั๊บบัดจ๊า หื้อคนทั่วหน้าได้ฟัง เป๋นอริยธรรมสัจจังของพระพุทธังสัมพุทธเจ้า สัมพุทธเจ้า ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก ขออำนวยปอนท่านผู้ฟังสาธุชนพุทธบริษัทตังหลาย วันนี้รายก๋านเสียงธรรมกำจัดโควิด ก็ได้มีโอกาสมาออกอากาศแถมครั้งนึ่ง หลังจากตี้ห่างหายไปหลายวัน ก็ด้วยศาสนกิจ ไปเจียงใหม่ ปิ๊กมา นะ ระหว่างตี้อยู่เจียงใหม่ก็ได้ออกอากาศอยู่วันสองวัน แต่ก็บ่สะดวก วันเดียว นะ วันเดียว ตั้งแต่เดือนตี้แล้ว วันตี้ 26 นะ ตั้งแต่วันตี้ 26 เดือนตี้แล้ว วันนี้ก็เป๋นวันตี้ 2 กรกฎาคม 2 กรกฎาคม 2563 อันดับแรก ก็จะได้รายงานเกี่ยวกับสถานการณ์โควิดโลก และในประเทศไทย ประเดี๋ยวนี้ก็เข้าไปหลัก 10 ล้าน นะ ทั่วโลกยังน่าเป๋นห่วง ยังไว้ใจ๋บ่ได้ วางกาดบ่ได้เตื้อ 10 ล้าน ขออภัย บ่ใจ้ 10 10,585,152 อันนี้สถิติตะวาเน่อ วันตี้ 1 กรกฎาคม นะ รายงานจาก สบค 10,585,152 เสียจีวิต นะ เสียจีวิตไป 513,913 ราย 13 ศพ 913 ศพ ตี้ได้ฮักษาหายก็ 5,197,101 ราย 101 คน โอ้ 101 อยู่หลังเน่อวันนี้ 5,197,101 คน อันนี้ก็เป๋นสถิติของทั่วโลก ซึ่งยังบ่มีวี่แววว่าจะลดลง มีแต่เพิ่มขึ้น เพิ่มขึ้น อันดับแรก บ่ใจ้ อันดับนึ่งของโลกก็คือสหรัฐอเมริกา สองรองลงมา สองรองลงมาก็คือบราซิล อันดับสามก็รัสเซีย อันดับสี่อินเดีย โอ้ อินเดียมาสี่แล้วเฮ้ย บางทีก็สี่ บางทีก็สาม อังกฤษก็มาอันดับห้า อังกฤษนี่บางทีก็ห้า บางทีก็หก ตี้แซงขึ้นมาแล้วก็ยังบ่ยอมถอยลงก็คือบราซิล บราซิลนี่แซงขึ้นมา 2 อาทิตย์แล้ว อาทิตย์กว่า บ่ใจ้ 2 อาทิตย์ อาทิตย์กว่า เกือบ 2 อาทิตย์ ยังบ่ถอยลงเตื้อ ส่วนรัสเซียนั้นอยู่อันดับสามมาตลอด รัสเซียนี่อันดับสามมาตลอด บางทีก็ขึ้นไปอันดับสอง ขึ้นไปอันดับสอง อินเดียนี่แต่ก่อนอยู่ห้า เนี่ย แต่ก่อนอยู่ห้า อยู่สี่ สลับขึ้นลงขึ้นลง ระหว่างอังกฤษเจ้านายเก่า อินเดียลูกน้องเก่า ลูกน้องกับเจ้านายเก่า แซงกั๋นขึ้น แซงกั๋นลง เนี่ย อันนี้ก็เป๋นสถิติโลก ห้าอันดับ อันนี้มาในประเทศไทย ตะวานี้ติดเจื้อปะใหม่แถมสองราย รวมแล้วก็เป๋น 3,173 ราย 3,173 ฮักษาหายไปเนี่ย 3,059 แล้วก็เสียชีวิตไป 58 เหมือนเดิม เสียไป 58 เสียชีวิตไป อันนี้อยู่มาหลายอาทิตย์ละ 58 นี่ประมาณ 3 อาทิตย์มานี่ละ 3 อาทิตย์กว่า เกือบ 4 อาทิตย์ ก็คือเกือบ 1 เดือน ยังคงอยู่ว่า 58 เสียชีวิตนะ อันนี้เป๋นสถานการณ์ในประเทศไทย ก็ดูๆ ว่ายังบ่รุนแรงอะหยังเต้าใด เรียกว่าทรงตั๋ว ลักษณะนี้เปิ้นเรียกว่าทรงตั๋ว ยังประมาทบ่ได้นะ คุณหมอจากศูนย์ควบคุม คุณหมอจากศูนย์ควบคุมเปิ้นก็บอกว่ายังลดกาดบ่ได้เตื้อ แต่ว่ามีก๋านผ่อนปรนสถานที่ต่างๆ อาบอบนวดเปิดใหม่ตะวานี้วันตี้ 1 กรกฎาคม วันตี้ 1 กรกฎาคม แต่ว่ายังต้องมีก๋าน มีจุดคัดกรอง มีก๋านตรวจสอบเนื้อไข้ ก็ยังบ่ได้ตรวจอะหยังนักหนาเต้าใดนะ บ่ได้สุ่มตรวจโควิดโดยตรง แต่เพียงแต่ดูแต่เนื้อไข้อย่างเดียว เอากล้องน้อยๆ มาส่องหน้าผากหั้น ว่าบ่มีเนื้อไข้อีกก็ปอละ นี่นะ ส่วนว่าจะติดอยู่ใน จะฝังอยู่ในน้ำมูกใส ฝังอยู่ในปาก กระพุ้งแก้ม ก็อันนี้บ่ได้ตรวจ อันนี้บ่ได้ตรวจ ซึ่งถ้าต๋ามสถานการณ์ของโลกเนี่ย เปิ้นก็ได้บอกไว้มาเมินแล้วว่า มันบ่แสดงอาก๋าน บ่ใจ้หมายถึงว่ามันบ่เป๋นนะ ภูมิคุ้มกั๋นหรือภูมิป้องกั๋นในตั๋วของคนมันยังแฮง ประก๋านนึ่ง ประก๋านตี้สอง อากาศยังฮ้อนอยู่ ยังบ่หนาวเตื้อ แม้ฝนตกลงมา สลับกับฮ้อนอยู่พ่องนี่ก็ยังถือว่าอยู่ในสภาพตี้ฮ้อนอยู่ บ้านเฮายังหลายองศาอยู่ 20 30 องศานี่ยังถือว่าฮ้อนอยู่ ถ้าลงไป 10 องศาเมื่อใด ต่ำกว่า 10 องศาลงไป ในฤดูหนาว ในฤดูหนาว ในต้นหนาว ปลายฝนต้นหนาวนี่ต้องระวังละ พฤศจิกา ธันวา ก็ตั้งแต่ตุลาไปละไอ้นะ ตั้งแต่ตุลาไป ปลายฝน ปลายฝนต้นหนาว องศาต่ำ ความหนาวเย็นเพิ่มขึ้น อุณหภูมิความฮ้อนลดลง นี่นะ เมื่อนั้นมันจะแสดงอาก๋าน มันจะได้โอกาส เพราะมันชอบหนาว มันบ่ชอบฮ้อน อันนี้ก็เปิ้นว่าไว้มาเมินละ เพราะฉะนั้นเฮาจะต้องระมัดระวังตั้งแต่บ่าเดี่ยวนี้ไป บ่ใจ้ว่าจะไปป้องกั๋น หรือว่าจะไปแก้ไขกั๋นในช่วงปลายปี๋มันบ่ได้ ในช่วงฤดู หนาวเน่อ เฮาก้อย อยู่ห่างกั๋น เฮาก้อยปืดฮูดังเน่อ อี้บ่ได้ ต้องตึดตั้งแต่บัดเดี่ยวนี้ไป คือป้องกั๋นบ่หื้อมันเข้ามาว่าอั้นน่ะ ป้องกั๋นไว้ก่อน หรือมันอยู่ตังในอยู่แล้วเนี่ย ก็ป้องกั๋นบ่หื้อมันออกไปหาคนอื่น โดยก๋านจามก๋านไอ สารคัดหลั่งไหลออกไปเนี่ย มันก็อาจจะออกไปได้ คือมันออกไปได้ตลอดเวลาพร้อมกับสารคัดหลั่งนี้ คือขี้มูกใสเนี่ย ก๋านจามก๋านไอฟุ้งออกไปเนี่ยนะ ฟุ้งออกไปนี่มันสามารถออกไปได้นะ เพียงแต่ว่าในตั๋วของคนเฮามันยังบ่แสดงอาก๋าน ด้วยเหตุผลสองอย่างดังกล่าวมานี้เป๋นหลักนะ ด้วยเหตุผลสองอย่างมานี้เป๋นหลัก นึ่ง ความฮ้อน อากาศฮ้อน สอง ภูมิต้านทานภายในของคน ภูมิต้านทานภายในมันแข็งแรง มันก็ยังบ่แสดงบ่ได้ แสดงบทบาทบ่ได้ หมอเปิ้นก็ตึงย้ำไว้ว่า มันมีอยู่ในตั๋วของเฮานี่แหละ 80% โรคภัยไข้เจ็บต่างๆ โรคภัยไข้เจ็บต่างๆ ความจริงมันก็คือหวัดนี่เอง ไข้หวัดนี่แหละนะ อาก๋านตี้แสดงออกมาก็คือเป๋นหวัด เป๋นหวัด เป๋นไอ หืดหอบ เพราะว่ามันเกี่ยวข้องกับปอด โคโรนานี่มันกิ๋นปอด มันเข้าไปกิ๋นตี้ปอด ประเดี๋ยวนี้มันก็อาจจะเข้าไป แต่มันอาจบ่เถิงปอด หรือเถิง แต่ว่ามันยังน่ายังบ่ได้ ภูมิคุ้มกั๋นมันแฮงต่อสู้กั๋นอยู่ พออากาศหนาวเย็นลงนะ ภูมิคุ้มกั๋นมันอาจจะอ่อนลงนะ เมื่อนั้นมันจะแสดงอาก๋าน เอาบ่ตันเน่อ เฮาต้องนึกย้อนไปสมัยเมื่อ100 ปี๋ตี้ผ่านมา 2461 61 62 63 เริ่ม2461 มาหนักเอา2462 มาหมดเอาป๋ายในปี๋2463 3 ปี๋นะ เมื่อ 100 ปี๋ก่อนนั้น 3 ปี๋ ของเฮาบ่าเดี่ยวนี้ เข้ามามันได้ปี๋ มันยังบ่ได้ปี๋เตื้อ มันเริ่ม2562 63 นี่ถ้าเถิงเดือนพฤศจิกาก็จะได้1 ปี๋ ไอ้ตี้ 3 ปี๋นั้นนับ พ.ศ. นะ มันเริ่มป๋ายปี๋ 2461 มาหนัก2462 และป๋ายปี๋ 2462 นั้นเข้าสู่ 463 เนี่ย อาก๋านหนักรอบสอง รอบแรกนั้นก็เสียจีวิตไปหมื่นป๋าย บ่ใจ้น้อยๆ เหมือนกั๋น แต่รอบสองอาก๋านหนักในป๋ายปี๋ 2462 ย่างเข้าสู่2463 60,000 ป๋าย นะ เสียจีวิตไป60,000 ป๋าย รวมแล้ว80,000 เศษ 80,000 เศษๆ อันนั้นจะหันได้ว่าระยะก่อนกับระยะหลังเนี่ย ระยะก่อนน้อยกว่า ระยะหลังหนักกว่า มาคราวนี้ คุณหมอเปิ้นก็เตือนไว้ ก๋ำชับไว้ว่าต้องระวังรอบสองเนี่ยมันจะหนักกว่ารอบแรก นะ มันจะหนักกว่ารอบแรก เพราะหยัง เพราะคนประมาทกั๋นในช่วงนี้ พอปลดล็อกดาวน์ พอผ่อนปรนอย่างเนี้ย ออกไปหากั๋นเป๋นหมู่เป๋นฝูงละ แต่ถ้าปิดปากไปเป๋นท่า ผ่านจุดคัดกรองเข้าไปเป๋นท่า หันลงในข่าว หันลงในทีวีนะ พอเมาแล้วเนี่ย มันบ่เอาแล้ว ติดฮูดังฮูแดงหยังบ่เอาละ เอาถอดออกละ มันบ่ใค่ฮู้เรื่องละ มันเมาละ แล้วก็อยู่ใก้กั๋นนี่ก็ติดกั๋นแล้ว บ่ใจ้ใก้แล้วก็เนี่ย ติดกั๋นเลย เต้นรำซ้อนแอ่น กอดจูบกั๋น หมอนวดจ๋นปอบ่ปอ ตะคืนตี้ผ่านมานี่หันข่าวต๋อนเจ๊านี่ ตี้พัทยาหรือตี้หยังตางชลบุรี สถานอาบอบนวดเปิดแล้ว หมอนวด คือแม่น สาวๆ หมดเกลี้ยง สาวๆ หมดตู้อะน่ะ อ๋อ อันนี้มา ไอ้เรื่องห่างบ่ได้อู้เถิงละ มันตึงติดกั๋นละ เออ ตึงอยู่ติดกั๋นเลย ไปจองกั๋น ไปรอเข้าคิวรอ จ๋นปิ๊กไปเหียก็มี เพราะว่ามันเดิ็ก เพราะว่ามันบ่มีสาวแล้ว อย่างเงี้ยนะ อันนี้สถานอาบอบนวด มันต้องจองไว้เป๋นคน เป๋นคน เป๋นกู้ เป๋นกู้หรอก เออ หมอนวด หมอนับ หมอหยังก็บ่ฮู้อะ เออ นะ ติดกั๋นละ เรื่องหน้ากากนี่บ่ต้องถามเถิงนะ บ่มีอะ เออ เรื่องอยู่ห่างกั๋นก็บ่มี อันนี้คือความประมาทเลินเล่อ เปิ้นเรียกว่ามีความประมาทเลินเล่อ ลุ่มหลง มัวเมา นี่ ความประมาท ความเลินเล่อ ลุ่มหลง มัวเมานี้ละ เออ ตี้ธรรมะอาตมาเสนอมาเป๋นร้อยๆ ข้อ เฉพาะสมถะกับวิปัสสนาก็ 113 ข้อตี้ผ่านมาก็เพื่อตี้จะป้องกั๋นสิ่งเหล่านี้ ป้องกั๋นเหตุก๋ารณ์เหล่านี้นี่เอง เออ นะ แต่เมื่อปล่อย ปลดล็อก ล็อกดาวน์ เออ เปิดสถานอาบอบนวด คราวนี้ละประมาทมาแล้ว เออ เกิดจากใหม่ๆ อะ เข้าไปก็ยังพอว่าอยู่ แต่ตึ๊ดปากตึ๊ดฮูดังอย่างว่า แต่พอสุราเข้าไป ความกล้ามันเกิดขึ้นละ ฟังจื้อก่ะ สุราอะ สุราแปลว่ากล้า แปลว่าบ้าบิ่น บ้ากลัว นี่ เพราะหยัง เพราะความเมา มันมึนเมาแล้ว หัวมัน สมองหัวมันเองมันโดนครอบงำอะ นะ มันโดนครอบงำไปด้วยสุราของมึนเมาแล้วเนี่ย มันก็เกิดความประมาทขึ้นเหมือนกับศีลข้อตี้ห้าเฮาว่าไว้ สุราเมรยมัชฌะปมาทัฏฐานา เออ ปมาทัฏก็คือปมาทะคือประมาท ฐานเป็นตี้ตั้งของความประมาท สุราและเมรัยเนี่ยเป็นตี้ตั้งของความประมาท และมัชฌะโดย สุรา เมรยะก็เมรัย มัชฌะก็ของมึนเมาตังหลาย มันบ่ใจ้ว่าสุราอย่างเดียว บุหรี่ตวยก็เป๋นมัชฌะ อาจจะมียาอี ยาบ้า ยาเลิฟ มาอย่างต่างๆ เหล่านี้นะ หมู่นี้ถือเป๋นมัชฌะหมด เพราะฉะนั้นถ้าเว้นเหล่านี้ได้ เว้นสุรา เว้นเมรัย เว้นมัชฌะของเมาตังหลาย ฝิ่น เฮโรอีน กัญชา แม้แต่กาวดมอย่างต่างๆ เหล่าเนี้ยนะ เป๋นมัชฌะหมด มัชฌะหมดเลย เหล่านี้เกิดขึ้น เมื่อเกิดขึ้นแล้วก็ทำหื้อคนประมาท ปมาทัฏฐานา เป๋นตี้ตั้งของความประมาท เมื่อมีความประมาท ไอ้โรคโคโรนาตี้มันอยู่ภายในเนี่ย มันก็ออกมาละกะนี่ คน หมายถึงคนตี้มีน่ะ ตี้อยู่ภายใน มันก็ออกมา มันบ่ฮู้เรื่องฮู้ราวละ ออกมาก็ติดต่อกั๋นเลย สาวคนนี้ คนนี้นวดเสร็จเรียบร้อย คืนนึ่งอาจจะสองเจ้า สามเจ้า สี่เจ้าก็บ่ฮู้ ก็ไปติดคนอื่นแถม ไปต่อคนอื่นแถม แล้ววันต่อๆ ไปแถมสองสามเจ้า สี่เจ้า สองสามคน สี่คน ก็ต่อกั๋นไปเรื่อยๆ แล้วก็มันจ๋ำนวนนักก็เป๋น 20 30 เป๋นร้อย เป๋นปัน เริ่ม 1 กรกฎาไปเนี่ย พอเรานับดู 31 วันน่ะ 31 วัน เอาปันเอาร้อยเนี่ยไปหักคูณผ่อ มันก็หลายหมื่นน่ะ หลายหมื่นคน หลายหมื่นคน แล้วก็พอปิ๊กไปบ้าน ตังบ้านมีสามคน ห้าคนอย่างเงี้ย ป้อแม่ปี้น้องญาติลูกหลาน บางบ้านมีเป๋น 10 นะ บางบ้านมีเป๋น 10 ไปกั๋นนั่งกิ๋นข้าวตวยกั๋น อู้กั๋นอยู่ตวยกั๋นในบ้านบ่ใส่หรอก บ่ใส่หน้ากาก ประมาทว่าในบ้านเป๋นหยัง เฮาตึงเป๋นหยัง เพราะว่าความบ่ฮู้นี่แหละ ความบ่เป๋นหยังนี่แหละนะ ความบ่ฮู้ ความบ่เป๋นหยังเนี่ย มันก็จะทำหื้อติดต่อกั๋นภายในบ้านอะ มีกี่คนติดกั๋นหมดเลย สี่คน ห้าคน เจ็ดคน แปดคนก็ติดกั๋นหมดเลย ไปฮับมาคนเดียวเนี่ย ไปฮับมาคนเดียวจากสถานอาบอบนวด หรือร้านอาหาร หรือคาเฟ่ ผับบาร์ต่างๆ เนี่ย ไปฮับเอามาคนเดียวสองคน ก็มาติดต่อกั๋นภายในบ้านเป๋นห้าหกคน เป๋น 10 คน กรกฎาผ่านไป สิงหา กันยา ตุลา สิงหา กันยา ตุลา แหม 4 เดือน แหม 3 เดือน 4 เดือน มันก็หมักหมมสะสมนักเข้า นักเข้า นักเข้า หมักหมมสะสมไปติ๊กๆ ก็ ต่อกั๋นไปติ๊กๆ ก็ แต่มันบ่แสดงอาก๋านเตื้อ เพราะสาเหตุสองอย่างตี้ว่ามา คืออากาศมันยังบ่หนาวเตื้อ มันบ่เย็นเตื้อ บ่ชื้น บ่ชื้นนัก บ่จุ่มบ่ชื้นนัก มันก็ยังบ่แสดงตั๋ว ถ้ามันไปแสดงตั๋วแหมกำหลังจาก 3 เดือน 4 เดือนนี้ไปแล้ว เอาละเน่อ กำนี้เน่อ เอาละเน่อ กำนี้เน่อ มาป้องกั๋น บ่ใจ้ละ บ่ใจ้ระบบป้องกั๋นละ ต้องใจ๊ระบบแก้ไขละ แล้วมันจะแก้ได้บ่ได้นักน้อยอย่างใดเนี่ย เอาละ กำนี้ละ มันจะนัก สาเหตุคือมันเป๋นอย่างอี้ เนี่ย สาเหตุคือมันเป๋นอย่างอี้ เพราะฉะนั้นเปิ้นจะหมอ โยมหมอเปิ้นก็จึงบอกว่า หื้อระวังป๋ายปี๋เนี่ย ตุลาเป๋นต้นไปละ ตุลา พฤศจิกา ธันวาเนี่ย ตี้มันอากาศหนาวเย็นลงเนี่ย ภูมิคุ้มกั๋น ป้องกั๋นตั๋วของคนก็น้อยลง ลดลงเนี่ย มันจะแสดงอาก๋านละ บ่าเดี่ยวนี้ 58 ก็จริง ตี้มีสถิติมาเนาะ ตี้บ่ได้มีสถิติก็ยังบ่ฮู้เต้าใด ไปรอบสอง ไปป๋ายปี๋รอบสอง มันอาจจะบ่ใจ้ 58 แล้ว อาจจะเป๋น 508 5,800 58,000 ก็บ่ฮู้ละนะ ก็ระหว่าง 3-4 เดือนไปเนี่ย ตี้ว่ามาเนี่ย กรกฎาไปจ๋นเถิงตุลาเนี่ย 4 เดือนเนี่ย คนมันก็จะตึงจะสัมพันธ์กั๋นนักล่ะ สัมพันธ์กั๋นนัก ก็บ่ว่าจะในตี้ทำงาน แหมสักหน่อยก็ได้ข่าวว่าสนามมวยจะเปิดแหมละ 4,000 5,000 คนแต่ละครั้งนี่นะ สนามมวย 4,000 5,000 คนอะ โอ้ บ่ใจ้น้อยๆ แล้ววันละเนาะ สมมุติว่าวันละ 4,000 5,000 นี่ก็เอา 10 วันไปเต้าใด 50,000 เดือนก็ไปเต้าใด 150,000 4 เดือนก็คูณเข้าไป มันจะ รอบสองนี่มันจะเป๋นกั๋นบ่ใจ้น้อยๆ เน่อ บ่ บ่ใจ้น้อยๆ แต่ถ้าหากว่าเอาระบบธรรมะเข้ามาปฏิบัติ ถึงแม้ว่าจะตอยก็จริงอะ เปิดสถานผับบาร์ อาบอบนวดอย่างต่างๆ ก็จริง แต่ว่ามีมาตรการควบคุมนักๆ หน้อยเนาะ นักๆ หน้อย เรื่องอยู่ห่าง เรื่องใส่หน้ากาก เรื่องก๋านดื่มสุรายาเมา ของเมาตังหลายลดน้อยลง ความประมาทก็จะน้อยลง ความบ่ประมาทนักขึ้น ก็มีก๋านระมัดระวังกั๋นนักขึ้น ก๋านติดโรคก็จะน้อยลง แล้วพอมันมาระบาดรอบสองแถมกำเนี่ย ก็ถือว่าเฮาได้ป้องกั๋นไปตั้งแต่นี้ไป ป้องกั๋นกั๋นไปแต่แรก ใผไปผับไปบาร์อาบอบนวดอย่างปิ๊กมาบ้านแล้วก็ยังมีระเบียบวินัย ล้างไม้ล้างมือ ข้าวแดงแก๋งฮ้อน จ๊อนใผจ๊อนมันนี่นะ จ๊อนใผจ๊อนมัน แก๋งฮ้อน จ๊อนใผจ๊อนมัน ใส่หน้ากาก อยู่ห่างกั๋นต๋ามปกติไปเรื่อยๆ อย่างนี้นะ คนตี้ไปติดเอามาจากบาร์จากผับก็จะต๋ายเหียคนเดียว จะเป๋นเหียคนเดียวนั่นละ คนอื่นมันบ่ติดต่อ มันจะบ่ติดต่อคนอื่นในบ้าน 5 คน 10 คน แม้สองคนสามคนป้อแม่ลูกก็ต๋าม ก็จะบ่มีโอกาสได้แพร่เจื้อติดกั๋น บ่มีโอกาสได้แพร่เจื้อ ก็จะเป๋นเรื่องดี เพราะฉะนั้นก็จะต้องได้ระมัดระวังนำเอาธรรมะตี้ได้นำเสนอนี้ไปปฏิบัติ หมู่ตางตะวันตก ยุโรป อเมริกา แอฟริกา เขาจะบ่ทำก็จ้างเขา แต่ว่าบ้านเฮา เฮาจะต้องถือปฏิบัติกั๋นอย่างเคร่งครัด นะ มีความบ่ประมาท นะ มีความระมัดระวังต๋ามมาตรก๋านอย่างต่างๆ แม้ว่าจะต้องไปในสถานตี้ต่างๆ ตี้เปิ้นเปิด ในผับ ในบาร์ คาราโอเกะ หรือในสถานอาบอบนวดหยังก็ต๋าม ถ้ายังมีระเบียบวินัยเคร่งครัดปฏิบัติกั๋นอย่างสม่ำเสมอ นะ ความเพลี่ยงพล้ำจากโรคโคโรนานี้ก็จะห่างลง ลดลง ลดน้อยถอยลงไปต๋ามลำดับ เพราะฉะนั้นธรรมะตี้ฝากไว้นำเสนอมาตั้งแต่ต้นคือสติปัฏฐานสี่ รวมทั้งส่วนย่อยของแต่ละข้อแต่ละข้อ โดยเฉพาะในธรรมานุปัสสนา ซึ่งแยกออกไปเป๋นสมถกรรมฐาน วิปัสสนากรรมฐาน นำปฏิบัติกั๋นอยู่ตลอดเวลา นำปฏิบัติกั๋นอย่างบ่ประมาท บ่ห่างเหินจากธรรมะ ปฏิบัติธรรมะกั๋นอยู่ ก็เฮาก็มีความจ๋ำเป๋นในก๋านตี้จะต้องทำก๋านทำงาน ต้องไปหั้นไปนี่ แต่ขอหื้อมีระเบียบวินัย มีธรรมะอยู่ในใจ๋และปฏิบัติกั๋นอย่างสม่ำเสมอ ก็จะปลอดภัยในรอบสอง ในครั้งตี้สอง ปลายปี๋นี้ ผู้คน หมดเวลา ขอนำรายก๋านจากท่านผู้ฟังไป ขออำนวยอวยพรหื้อผู้คนอยู่รอดปลอดภัย ป๊นจากโควิด 62 นี้เหมือนกั๋นกู้คน ปรารถนาสิ่งใดอันเป๋นไปโดยชอบประกอบด้วยธรรม ก็ขอหื้อปันสำเร็จ ปันสำเร็จในตี้ทุกสถานในก๋านทุกเมื่อเทอญ ขอ